हेलो गाइस वेलकम टू अंदर वीडियो वीडियो पेल्टियर मॉड्यूल कदा दिन सेटअप अंड यूज कंप्लीट वीडियो दिन टेस्ट यूजुअल मिनी फ्रिज अलांटि डीआईवाई प्रोजेक्ट चेस्तू उंटार कदा अंदुलो यूज मॉड्यूल अन्नमाट पेल्टियर मॉड्यूल 6 एंप मॉडल अन्नमाट सो ई वीडियो दी कंप्लीट टेस्ट एला वर्क दी सेटअप चूं कंप्लीट अंड नेक्स्ट वीडियो मिनी फ्रिज तैयार आ वीडियो कोसम तक सब्सक्राइब इंक वीडियो स्टार्ट फर्स्ट मन की मॉड्यूल कावाल मन सेपरेट लेको इला किट कन्मा चूड्स मन की किट कूलिंग फैन इच्छा कूलिंग फैन तो पट ग्रिल इच्छार चूड्स इध हीट सिंक पर्फेक्ट फिटन पेल्टियर मॉड्यूल की चूड्स हीट सिंक इच्छार हीटे जनरेट अंड दा तो पटा चीट सिंक इच्छार कूल सैड यूजा की अंड फोम शीट इच्छार पेल्टियर मॉड्यूल इंस्टा की अंड इदे मेन पेल्टियर मॉड्यूल अंटे इदे 6 एम्स मॉडल अन्नमाट इदे अप टू 6 एम्स दाका करंट अयिते कंज्यूम चेस्तुंदी मीरु चूडोच्चु इक्कड मॉडल नंबर उंदी इक्कड नंबर उंदी कदा इदैते कूल सैड अंड आपोजिट सैड वच्चे हाट सैड अन्नमाट मनं दीनिकि 12 वोल्ट दाका अयिते इनपुट इव्वाल्सि उंटुंदी अंड लास्टली ओक रेंडु थर्मल पेस्ट पैकेट्स अयिते इच्चारन्नमाट मनं हीट सिंक पैन यूज चेसुकोवडानिकि अंड वाटितो पाटु वीटन्निटिकि सरिपडा स्क्रूस अयिते इच्चेसारु इपड़े वीट मन असेंबल मोता चूड्स फोम शीट उ कीन मन स्क्रूस हॉल्स वाटे रिमूव अंड अला पेल्टियर मॉड्यूल पेटा स्पेस मध्य रिमूवन रिमूव स्क्रू हॉल्स उ वाटे अलाइन अंटे चूड्स मोतम अंटेसन चूसरा पेल्टियर मॉड्यूल पर्फेक्ट फिटन ग्रू लू पेल्टियर मॉड्यूल प्लेस मुदे मन थर्मल पेस्ट ऐड वाल रूम पैकेट इच्छा कदा दाने पैकेट मन दी यूजा अंड इंको पैकेट कूल सैड यूजन इला कटेको थर्मल पेस्ट मोतम याडेक थर्मल पेस्ट अल्यूमिनियम हीट सिंक अंड मन पेल्टियर मॉड्यूल वाट की बेटर कांटेक्ट इवान बेटर हीट कंसम्पशन मैं थर्मल पेस्ट यूजन थर्मल पेस्ट ऐडको इपड़े पेल्टियर मॉड्यूल पड़ेको चूड्स मेरे दाने सेपरेट स्प्रेड अवसर ले पेल्टियर मॉड्यूल दी गट पुशारे अदे आटोमेटे स्प्रेडन ईवन का चूड्स स्ट्रांग अच्छे स्टिपिंदी अंत बागते स्प्रेडन मनमे स्प्रेड अवसर लेकिन पैन हीट सिंक कूल सैड दाक ऐडकंदा अंड दी ऐडक मुझे मैं थर्मल पेस्ट ऐडकंदा पेल्टियर मॉड्यूल की मॉडल नंबर उ कॉडल नंबर उ सैड कूल सैड प्लेन हाट सैड మొత్తం థర్మల్ పేస్ట్ అయితే యాడ్ చేసుకున్నాను అన్నమాట ఇప్పుడైతే హీట్ సింక్ అయితే యాడ్ చేసుకుందాం చూడొచ్చు ఇలా హీట్ సింక్ పెట్టి మీరు పుష్ చేశారంటే అది ఆటోమేటిక్గా స్ప్రెడ్ అయిపోతుంది చూడొచ్చు ఎంత బాగా స్ప్రెడ్ అయ్యిందో సో మనమైతే మనం మాన్యువల్ గా అయితే స్ప్రెడ్ చేయాల్సిన అవసరం లేదు ఇలా పుష్ చేస్తే అది ఆటోమేటిక్గా స్ప్రెడ్ అయిపోతుంది అన్నమాట ఈవెన్ గా ఇప్పుడైతే మనం స్క్రూస్ అయితే వేసేసుకుందాం చూడొచ్చు నేనైతే స్క్రూస్ అన్ని యాడ్ చేసుకుంటున్నాను ఈ స్క్రూస్ అన్ని వాళ్ళే ఇచ్చారన్నమాట కిట్ లోనే ఇది ఒక అడ్వాంటేజ్ అని చెప్పొచ్చు నేను ఇప్పుడైతే టైట్ చేసుకుంటున్నా స్క్రూస్ అన్ని చూడొచ్చు పర్ఫెక్ట్ గా స్క్రూస్ అయితే టైట్ చేసుకున్నాను అన్నమాట ఇప్పుడైతే మనం కూలింగ్ ఫ్యాన్ అయితే యాడ్ చేసుకుందాం బ్యాక్ సైడ్ ఇది హాట్ సైడ్ అన్నమాట సో దీనికైతే మనం కూలింగ్ ఫ్యాన్ అయితే యాడ్ చేసుకుందాం ఈ కూలింగ్ ఫ్యాన్ పైన టెక్స్ట్ అవన్నీ రాస్తున్నారు కదా అదైతే పైన కనిపించే విధంగా పెట్టుకొని దానిపైన గ్రిల్ పెట్టుకొని అయితే స్క్రూస్ అయితే వేసుకుంటున్నాను అన్నమాట చూడొచ్చు ఇంకా ఈ స్క్రూస్ కూడా నేను అన్ని టైట్ చేసుకుంటున్నాను ओके सेटअप मत कंप्लीट इपड़े मैं टेस्ट दी चूड्स नीन थर्मोमीटर अच्छा रूम टेंपरेचर दगर दगर 28 डिग्री अच्छे उ फैन अंड पेल्टियर मॉड्यूल पैरेलल कनेक्ट थर्मोमीटर प्रॉब्लम दीनते इकड़ हीट सिंक दी बेटे 12 వోల్ట్ పవర్ సప్లైకి అయితే కనెక్ట్ చేస్తున్నాను మినిమం 6 ఆంప్స్ ఇవ్వడానికి అయితే ట్రై చేయండి ఇది దగ్గర దగ్గర 6 ఆంప్స్ అయితే కన్జ్యూమ్ చేస్తుంది కాబట్టి మీకు 6 ఆంప్స్ అయితే ఇవ్వాలన్నమాట దీనికి చూడొచ్చు నేను 12 వోల్ట్ పవర్ సప్లైకి అయితే కనెక్ట్ చేస్తున్నాను కనెక్ట్ చేశాను అన్నమాట చూడొచ్చు ఫ్యాన్ అయితే స్పిన్ అవుతాంది ఇప్పుడు మనం టెంపరేచర్ అయితే చెక్ చేద్దాం ఎంత లోకి అయితే వెళ్తుందో చూద్దాం ఒకసారి చూడొచ్చు ఇది అప్రాక్సిమేట్ గా 3 మినిట్స్ అన్నమాట నేను కొంచెం స్పీడ్ అప్ చేశాను చూడొచ్చు విత్ ఇన్ 3 మినిట్స్ లో మనకి దగ్గర దగ్గర 14 డిగ్రీస్ దాకా అయితే టెంపరేచర్ డ్రాప్ అయ్యిందన్నమాట ఈ కూల్ సైడ్ అయితే
చూడొచ్చు. ఇప్పుడు మనం ఆపోజిట్ సైడ్ ఎంత టెంపరేచర్ వస్తుందో ఒకసారి అయితే చెక్ చేద్దాం. నేనైతే మల్టీమీటర్ అయితే తీసుకున్నాను అనమాట. దీనికి మనకి ఆల్రెడీ థర్మోమీటర్ ప్రాబ్ ఉంది కదా, దాన్ని అయితే యూజ్ చేసి నేను కూల్ సైడ్ క్యాలిక్యులేట్ చేస్తాను. అండ్ హాట్ సైడ్ అయితే ఇంకో థర్మోమీటర్ ఉంది కదా, దాన్ని అయితే యూజ్ చేస్తున్నాను. చూడొచ్చు మల్టీమీటర్ని అయితే నేను ఇప్పుడు టెంపరేచర్ మోడ్కి అయితే పెట్టుకుంటున్నాను అనమాట. ఈ టెంపరేచర్ సెన్సార్ ఉంది కదా, దీని అయితే హీట్ సింక్ దగ్గర అయితే పెట్టేస్తున్నాను. ఇప్పుడైతే నేను మల్టీమీటర్కి అయితే కనెక్ట్ చేసుకుంటున్నాను అనమాట ప్రాప్స్ అయితే, సో దట్ మనకి రీడింగ్ అయితే మనం మల్టీమీటర్ నుంచి చూడొచ్చు డైరెక్ట్గా. చూడొచ్చు ఇన్స్టెంట్గా 10 degrees అని చూపిస్తూ ఉంది. కూల్ సైడ్ అయితే చాలా కూలింగ్ అయితే ఉంది. ఇప్పుడు హాట్ సైడ్ కూడా మనం థర్మోమీటర్ అయితే పెట్టి చూద్దాం ఎంత హీట్ అయితే జనరేట్ అవుతుందో మనకు తెలుస్తుంది. చూసారు ఇప్పుడు కరెంట్ రూమ్ టెంపరేచర్ వచ్చి 24 degrees ఉంది అనమాట. నేను ఇప్పుడైతే కూలింగ్ ఫ్యాన్ ఉంది కదా అక్కడైతే ప్లేస్ చేస్తున్నాను, సో దట్ మనకి ఎంత హీట్ జనరేట్ అవుతుంది అప్రాక్సిమేట్గా ఒక ఐడియా అయితే ఉంటుందన్నమాట. చూడొచ్చు టెంపరేచర్ సెన్సార్ పెట్టగానే టెంపరేచర్ అనేది ఇంక్రీజ్ అవుతుంది అనమాట. కొద్దిసేపు అయితే వెయిట్ చేద్దాం ఎంత టెంపరేచర్ వస్తుందో మనకి ప్రిసైజ్గా అయితే తెలుస్తుంది. మల్టీమీటర్లో ఉన్నది కూల్ సైడ్ అండ్ ఈ చిన్న టెంపరేచర్ సెన్సార్ ఉంది కదా, ఇది వచ్చి హాట్ సైడ్ అనమాట. చూడొచ్చు దగ్గర దగ్గర 32 degrees దాకా అయితే రీచ్ అయ్యింది హాట్ సైడ్ అయితే. అండ్ ఇది మనం కూలింగ్ ఫ్యాన్ దగ్గర వచ్చే ఫ్యాన్ మాత్రమే క్యాలిక్యులేట్ చేస్తున్నాము. మనం కూల్ హాట్ సైడ్ డైరెక్ట్గా పెట్టామంటే ఇంకా టెంపరేచర్ అయితే ఎక్కువ ఉంటుంది అనమాట. చూడొచ్చు ఈ కూల్ సైడ్ అయితే ఎయిర్ కూడా ఫ్రీజ్ అయిపోయి వాటర్ లాగా ఫామ్ అయిపోయింది. చూడొచ్చు చాలా కూల్గా అయితే ఉందన్నమాట. దగ్గర దగ్గర 7 degrees అయితే రీచ్ అయింది ఇప్పుడు కూల్ సైడ్ అయితే. చాలా కోల్డ్గా ఉంది టచ్ చేయడానికి కూడా. దగ్గర దగ్గర ఓన్లీ 5 to 6 minutes మాత్రమే రన్ చేసామన్నమాట. చూడొచ్చు ఇప్పుడు హాట్ సైడ్ కూడా 32 degrees అలానే ఉందన్నమాట. చూడొచ్చు నేను పవర్ సప్లైకి అయితే కనెక్ట్ చేశాను అనమాట. ఇది 10 volts కన్జ్యూమ్ చేస్తుంది అండ్ అప్ టు 6 amps అయితే కన్జ్యూమ్ చేస్తుంది అనమాట. దీనికి సరిపడంత పవర్ అయితే కంపల్సరీగా ఇవ్వాలి. ఇప్పుడు ఈ కూల్ సైడ్ ఉంది కదా, దీన్ని అయితే మనం కంటైన్ చేయగలిగితే మనం ఒక ఫ్రిడ్జ్ అయితే తయారు చేయొచ్చు అనమాట. కాకపోతే ఎక్కువ స్పేస్ అయితే మనం దీంతో కూల్ చేయలేం, చాలా తక్కువ స్పేస్లో అయితే మనం తయారు చేసుకోవాలన్నమాట. అంటే చాలా చిన్న ఫామ్ ఫ్యాక్టర్ అయితే తయారు చేసుకోవచ్చు, మనం చిన్న ఫ్రిడ్జ్ లాంటివి తయారు చేసుకోవచ్చు. సో నేను ఈ మోడ్యూల్ యూజ్ చేసి అయితే ఒక చిన్న ఫ్రిడ్జ్ అయితే తయారు చేస్తాను అనమాట అప్కమింగ్ వీడియోస్లో. ఆ వీడియో పైన మీకు ఏ విధంగా ఇంట్రెస్ట్ ఉన్నా తప్పకుండా సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే ఎనేబుల్ చేసుకోండి, సో దట్ నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ అయితే వస్తుంది అనమాట. ఇంతే గాయ్స్ ఇవాళ వీడియో. వీడియో ఎలా అనిపించిందో కామెంట్స్లో తెలియజేయండి అండ్ తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో అండ్ స్టే ట్యూన్ ఫర్ మై నెక్స్ట్ వీడియో.